할렐루야, 아멘. 우리 엘사랑교회 주일 예배로 모이신 우리 모든 성도님들 환영하고 축복합니다. 오늘도 우리 가운데 크신 은혜로 함께 하실 그 주님을 기뻐하며 함께 찬양했으면 좋겠습니다. 아멘. 찬양 드리겠습니다. 박수 하시면서요. 저 바다보다도 더 넓고 저 산과 하늘보다 더 높은 주님의 은혜가 이곳에 가득해. 살아계신 주 나의 하나님, 언제나 넘치는 주의 사랑으로 내 안에 가득히 넘쳐. 처음부터요. 저 바다보다도 더 넓고 저 산과 하늘보다 더 높은 주님의 은혜가 이곳에 가득해. 살아계신 주 나의 하나님, 언제나 넘치는 주의 사랑으로 내 안에 가득히 넘쳐. 거룩하신 내 주님, 오직 주님을 찬양합니다. 아멘. 더욱 힘차게 박수 치면서 찬양합니다.
당신은 영원하신 주, 내 영원하신 주, 지치지 않으시는 주님, 약한 자만 되시며 위로자 되신 주, 독수리 같은 힘주시네. 아멘. 우리 가운데 새 힘주시는 주를 찬양합니다. 우리 함께 처음부터 새 힘어들이 주를 말할 때, 주를 말할 때, 우리 주를 말할 때, 새 힘어들이 주를 말할 때, 주를 말할 때, 우리 주를 말할 때, 주님 통치하시네. 소망 구원 주시네. 당신은 영원하신 주, 내 영원하신 주, 지치지 않으시는 주님, 약한 자만 되시며 위로자 되신 주, 독수리 같은 힘주, 주님 통치하시네. 소망 구원 주시는 주님 통치하시네. 소망 구원 주시는 당신은 영원하신 주, 내 영원하신 주, 지치지 않으시는 주님, 약한 자만 해내시며 위로자 되신 주, 독수리 같은 힘주. 우리 마지막으로 당신은 영원하신 주, 내 영원하신 주, 지치지 않으시는 주님, 약한 자만 해내시며 위로자 되신 주, 독수리 같은 힘주시네. 아멘. 영원히 지치지 않으시며 독수리와 같은 힘을 주시는 구원의 주님을 찬양합니다. 아멘. 우리 가운데 새 일을 행하시는 그 은혜의 주님을 함께 마음을 모아서 찬양했으면 좋겠습니다. 오늘 이곳에, 오늘 이곳에 계신 성령님, 우리에게 말씀하시고 우릴 가르치소서. 다시 우리 맘 열어주시고 주의 빛으로 밝혀 우릴 인도하소서. 우리 처음부터 오늘 이곳에, 오늘 이곳에 계신 성령님, 우리에게 말씀하시고 우릴 가르치소서. 다시 우리 맘 열어주시고 주의 빛으로 밝혀 우릴 인도하소서. 주님보다 앞서지 않고
겸손하게 주님의 말씀 기다리니 주님 손에 우리 드립니다. 사랑으로 인도하소서. 우리 처음부터 고백합니다. 오늘 이곳에 계신 이곳에 계신 성령님 우리에게 말씀하시고 우리를 가르치소서. 같이 우리 맘 열어주시고 주의 빛으로 밝혀 우리를 인도하소서. 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리니 주님 손에 우릴 드립니다. 사랑으로 인도. 다시 한 번 더요. 주님보다 앞서지 않고 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리니 주님 손에 우릴 드립니다. 사랑으로 인도하소서. 창조하신 무엇을 떠난 우리를 창조하신 모습 떠난 우리를 예수님답게 빚으소서. 다시 한 번 더 창조하신 모습을 창조하신 모습 떠난 우리를 예수님답게 빚으소서. 주님보다 앞서지 않겠습니다. 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리니 주님 손에 우릴 드립니다. 사랑으로. 우리 다시 한 번 더 믿음으로요. 주님보다 앞서지 않고 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리니 주님 손에 우릴 드립니다. 사랑으로 인도하소서. 주님보다 앞서지 않고 주님보다 앞서지 않고 겸손하게 주님의 말씀 기다리니 주님 손에 우릴 드립니다. 사랑으로 인도하소서. 주 영광 여기 임하사 주 영광 여기 임하사 열방 향해 그 빛 비추소서.